พี่น้อง วันจันทร์นะครับ วันจันทร์ที่ 29 นะครับ ตลาดส้มป่อยน้อยพี่น้อง เวียดนามนะครับ เวียดนามเข้าร้อยเอ็ดวันเสาร์นะครับ วันเสาร์วันที่ 27 บอกนะครับ แล้วก็กลับเวียดนามเลยพี่น้อง งัวอ้วน 30,000 กว่า ตัวผู้ตัวเมียนี่ก็จะขายยากนี่เด้อพี่น้องเด้อนะครับ ส้มป่อยน้อยวันจันทร์ที่ 29 กับพี่น้องเอา 5,000 ถึง 10,000 น้อยๆ นะครับ นี่ ตัวยางอยู่นี่ เขายาวๆ นี่นะครับ เอาร้อยซ้ำนี่นะครับ เขานะครับ ได้ขายแน่นอนนะครับนะ นี่งัวแก่ๆ หูสั้นหน้าแก่ ร้อย 8-9 พัน 11,000 12,000 นะครับนะ ตัวนี้ก็บ่ได้ราคานะครับนะ ผมก็มาเลาะ พอดีว่ามีเขานะครับ บ่ได้ผูกไว้ มันก็เลยย่างเนี่ยนะครับ หูสั้นหน้าแก่พี่น้อง 5,000 ถึง 10,000 น้อยๆ นะครับ เอาเข้าส้มป่อยน้อยนะครับ วันที่ 29 พี่น้องนะ วันจันทร์นะ คันอ้วนก็อย่าเอา 30,000 กว่านะครับ 30,000 40,000 นี่ยากเลยพี่น้อง เพราะว่าเวียดบ่เข้านะครับ คันอ้วนให้เอา 10,000 กว่านะครับนะ 10,000 กว่านะครับนะ 10,000 กว่านี่จะมีโอกาสได้ขายสูงนะครับ อ้วน 10,000 กว่านะ อ้วน 10,000 กว่า แต่อยากให้พี่น้องเน้นงัวผู้มากกว่านะครับ ผู้ร้อยต่ำหมื่นนี่แฮงดีแฮงพี่น้องนะ 7-8 พันนี่ หูสั้นหน้าแก่นะครับนะ เข้านะครับ แต่ตลาดส้มป่อยมันบ่ปิดนะครับ มันบ่ปิดนะครับนะ วันพฤหัสหน้าก็ถือวันที่ 1 วันศุกร์ที่ 2 เพิ่นก็บ่ปิดนะครับนะ เพิ่นบ่ปิด พี่น้องก็เอาเข้าได้พี่น้อง แต่คนซื้อก็จะน้อยแน่นะครับนะ คนซื้อจะน้อยแน่ แต่งัวลาบก้อย งัวเนื้อแดง คันแม่นแก่นๆ ตันๆ เนี่ยได้ขายนะครับนะ งัวลาบก้อย งัวเนื้อแดง แก่นๆ ตันๆ นะครับนะ 7-8-9 พัน หมื่นจังซี้นะครับนะ ได้ขายนะครับ ตันๆ ส่วนตลาดกันทรลักษ์กำหนดการกะวันที่ 3 นะครับ กันทรลักษ์วันที่ 3 แล้วก็วารินกะวันที่ 3 พี่น้อง เพราะว่าวันเสาร์อาทิตย์ที่ 3 ที่ 4 จังซี้แหละนะครับนะ เดี๋ยวถ้ามีหยังเคลื่อนไหวนะครับนะ มันยังบ่ทันแน่นอนพี่น้อง เดี๋ยวผมจะแจ้งให้พี่น้องให้ได้รับทราบกันแล้วกัน สำหรับแยกกัญชั่งครับ วารินนะครับนะ หลังจากนี้ก็จะเป็นราคางัวให้พี่น้องเบิ่งครับ หรือมื้อนี้ผมเลาะอยู่นะครับ นี่เลาะหางัวเข้าวันจันทร์อยู่นะครับนะ เดี๋ยวคันไปคอกใดน่าสนใจผมก็จะถ่ายให้พี่น้องเบิ่งให้ความรู้ไปนำนะครับนะ งัวใดได้ขายบ่ได้ขายนะครับ ถือว่าผมแบ่งปันความรู้ที่ผมได้จากตลาดให้พี่น้องได้รู้กันแล้วกันครับ งัวตำกันพี่น้อง เบิ่งงัวเล่ผู้ไปก่อนพี่น้อง ผมเบิ่งไว้ตัวหนึ่ง 132 ประมาณนี้ ตัวนี้ 132 133 นะครับ ผมยืนอยู่สูงเลยพี่น้อง ส่วนอายุนี่บ่ได้เบิ่งฟันพี่น้อง น่าจะ 3-4 ปีแล้วนะ 4 ปี ได้ 32 ยาว เบิ่งท้ายคักๆ กัน เดี๋ยวเบิ่งแผ่นหลังนำ 32 หลังก็บ่มีเนื้อปานใดนะ 32 หลักสาม ผมว่าแต่หลักสอง บ่สองดอก งัวตัวนี้มันหลักสาม มันเนื้อมันหลาย 30,000 บ่ สั่งมาเลยบ่ครับ 400 เท่าไหร่บอกร้านนี่ คัน 170 มันสิได้ 2,900 เด้ คัน 170 โอ้ ก็ประมาณนี้แหละ เวียดซื้ออยู่มัน 72 73 30,500 ชาโรเล่ส์ เล่มันๆ เลย 135 นี่ราคาเหมาตัว 30,500 ถ้าเป็นกิโลก็อยู่ประมาณกิโลละ 72 73 นี่แหละครับ บ่เกินนี่ เปลี่ยน เอ้า อยากกิโลสั่งมานี่ บอกน้องแหน่ 470 เดี๋ยวผมสิหารให้พี่น้อง เดี๋ยวผมสิเฮ็ดเป็นตัวหนังสือให้ 30,500 แต่ซื้อแบบเหมาตัว 470 กิโล ตัวนั้นนี่อ้ายขายบ่ โอ้ เหลือตัวเดียว แหม เอาพี่น้องเป็นข้อมูลเนี่ย คันงัวผู้อ้วนๆ ทั้งตัวนะครับ งัวผู้จะมาแลงนะครับ ตัวนี้ให้ 17,000 นะครับ เขาให้ 17,000 พี่น้อง ราคาล่าสุดนะครับ มื้อนี้วันที่ 10 ตุลาคมนะครับ สูง 135 นะครับ แก่ๆ มีเขา พันธุ์แท้จะขึ้นคู่หนึ่งนะครับ 17,000 บาท เขาให้นะครับนะ เจ้าของงัวยังบ่ขาย เบิ่งท้าย ท้ายมาพอดีนะ ได้ 17,000 เออ งัวผู้นะครับ พอมีการซื้อขายนะครับนะ ตัวเมียกับเวียดนามกำลังเข้านะครับ แต่เข้าบ่เยอะ ประมาณ มาบางหันเท่าใด ห้าหกคน เป็นรถแค็บนะครับ รถกระบะสี่ประตูนะครับ นะ ยอ ยืนให้เบิ่งก่อนจะเข้า พี่น้อง งัวห่นๆ เนี่ย นี่แหละ ได้ 17,000 บรรยากาศก็คึกคักอยู่นะครับ นะ งัวผู้จะมาดีแล้วก็ควายนะครับจ้ะ 22,000 เอ้า 137 38 22,000 ฮารูเล่ เดี๋ยวสิให้เบิ่งท้าย 22,000 ท้าย ประมาณนี้ 138 เกือบ 140 ให้เท่าไหร่ ฮะ 2,000 เนี่ยอ้าย 22,000 อยู่ ขาย 18,000 ร้อยเท่าไหร่ จะเอาน้ำมัน 142 อ๋อ กันงัวอ่อนกว่านี้ มันแก่เนาะ โอ้ย 19,000 ตัวนี้ปกติมันขวม ตัวผู้ 20,000 กว่าอยู่แล้ว ความแม่นไว้ดำ ไว้จะขวมหน่อยขวมหลายผู้ฮู้ดอก ว่าคนก็ฮ้องหลายกว่านั้น งัวดีนำแน่ 19,000 เนาะ เขาให้ข่อย 19,000 นั่น 19,000 ปักใส่เสื้อลายๆ แต่แล้วมันก็บ่ยั่งดอกงัว อ๋อ พี่น้อง ผมเบิ่งงัวผู้ เบิ่งเล่ครับนะ อู้ย ใหญ่ครับ เบิ่งเวียดนี่เท่าไหร่พี่น้อง อยากได้ 52 โอ้ ซื้อแล้ว ตัวเสียตัวเสียตัวนั้นเพิ่นว่าให้จ่ายเงินมื้อนี้ ไปแก้อยู่ไสครับ 160 เอาในขอบไป ขอบไปไหน ขอบไปน่ะ ขอบ ขอบทุกแป๊บ ขอบไป สี่เท่าไหร่ล่ะขาย 48 รหัสเขียนใบ เอาใบนั้นเลย สี่เท่าไหร่น่ะ รหัสก็ใบ เพิ่นขายสี่เท่าไหร่ เขาบอกว่ารหัส สี่เท่าไหร่เพิ่นขาย 47 ไอ้ 49 บ่ขาย มันขาดทุน